เพิ่นว่าขันธ์ห้าคือกรรมเก่า แม่นความเพิ่นเด้อ เป็นภาชนะรองรับความเจ็บปวดทุกชนิด เป็นรังของโรค ถืกเบิดนั่นแหละ นั่นแหละที่พวกเฮาเกิดมานี่ เรียกว่าพร้อมที่สิรับของเก่า รับกรรมเก่ามาในโตเลย ตั้งแต่เกิด ตั้งแต่เริ่มแรกมื้อจุติเข้าสู่ธาตุทั้งสี่ หมายถึงตอนที่เฮาเป็นก้อนเนื้อ เป็นหัวหนึ่งแขนสอง ขาสอง ซองหัวใจเกิดเป็นหนึ่ง นั่งกดกระจ้ออยู่จั่งซี้ เริ่มมาแต่พุ้นแหละ แต่ว่าตอนนั้นเฮาอาจจะจำมันบ่ได้ซื่อๆ แต่ว่าตอนมันอยู่ในหั่น มันเจ็บ มันก็เป็นอึดอัดอยู่ในหั่นแหละ นั่นแหละ เรียกว่านรกคันธโพธร นรกที่นั่งอยู่ในท้องแม่นั่นนะ นั่นแหละ นรกคันธโพธร เริ่มมาแต่พุ้น เริ่มมาจากมื้อจุติเลย เริ่มจุติแล้วก็เป็นการว่าเริ่มการรับผลของกรรมจั่งซั้นแหละ ออกมาแล้ว ก็มาฮ้อน มาหนาว มาหิว เห็นบ่ ไห้แว่ๆ ออกมา บัดนี้ ทางอันออกมาแล้ว ถ้าว่าได้ลูกสาว ก็ว่า ได้ค่าดองแล้ว บัดก็ว่าเด้ ถ้าว่าได้ลูกชายมา คนที่มีพื้นฐานจิตใจทางพุทธก็ว่า ได้คนบวชให้พ่อให้แม่แล้ว สิได้พาพ่อแม่ จูงพ่อแม่ขึ้นสวรรค์แล้วเด้ เนาะ จั่งซั้น แต่ว่าทางคนนั่นจีนก็ไปถืออีกแบบหนึ่ง ว่ามีผู้สืบสกุล รับสืบมรดกนะ จั่งซั้นเด้ แต่ทางคนจีนก็ พวกผู้หญิงก็ว่าตัวซวยก็ว่าอีก มีเบิด แต่เฮาเอาตามคำพุทธเจ้าโลด ขันธ์ห้าเป็นกรรมเก่า เป็นตัวรองรับกรรมต่างๆ นานาสารพัด อาจจะเป็นตัวเศษกรรมของมัน เศษกรรมคือการเจ็บ การปวด การป่วย การถูกมีดบาด ของมีคม ย่างเหยียบหนาม เหยียบตอไม้ ศอกใส่เอ็นแมงงอด เดียดดาด มีเบิดนั่นแหละ สะเก็ดไฟฟงใส่ น้ำฮ้อนลวก ย่างตำขางเล้า ตำขางเล้า ตำขางเฮือน ตำเสา ตำพุ้น ตำพี้ เฮ็ดเจ็บ เฮ็ดปวด ฝุ่นเข้าตา เป็นหนอง เป็นฝี จั่งซี้ อยู่ซื่อๆ ก็ปวดจังเข้าเลยจั่งซี้ ก็มีเบิด นี่ล่ะเอิ้นว่า เวลามันรับกรรมเก่าเด้อ ที่เฮาบ่รู้ว่าแม่นหยังกูคือเป็นแนวนี้ จังเข้าโลดนะ เอิ้นว่าขันธ์ห้าคือกรรมเก่า คือเป็นภาชนะรองรับกรรมเก่า อันทำไว้เป็นเศษมันซื่อๆ เด้ นั่นแหละ ถ้าคนศึกษาธรรมะ หรือว่าค่อยๆ ฝึกหัดปฏิบัติธรรมะมาเรื่อยๆ นี่ มาแต่น้อย โรคใหญ่ๆ ข้างหน้ามันสิรองรับไว้ บางคนอาจสิเป็นตอน 20 ปี 30 ปี 40 50 60 70 นะ อย่าลืมว่าการส่งผลของกรรมนี่ ให้ผลในขณะนี้ คือเฮาหิวฮ้อนหนาว เจ็บปวดในตัวในร่างกายเฮานี่ ให้ผลในขณะนี้ ให้ผลในวันพรุ่งนี้ เฮาบ่ฮู้เด้ มื้ออื่นว่าเฮาสิย่างไปเหยียบหนามบ่ บ่ฮู้ บ่มีผู้ใดฮู้อนาคต ให้ผลในพรุ่งนี้ มะรืนนี้ จากต่อไปก็เดือนนั้น ปีนั้น ปีหน้า ชาติหน้าไปเด้ ชาติหน้า กัปหน้า อสงไขยหน้า พุ้นนะ บ่ได้เบิดเด้ อย่าคิดว่าสิใช้เบิดเด้อ มีแต่แหวกหนีออกโลด บ่เบิด เพราะเฮาเกิดมาหลายอสงไขยแล้ว จั่งซั้น บัดนี้คนที่เริ่มปฏิบัติธรรมแต่เป็นเด็กน้อยนี่ คือเด็กน้อยส่ำนี้ ปฏิบัติไปเรื่อยๆ บ่ค่อยป่วยดอก เพราะว่ามันสิชดใช้กรรมเก่า ชดใช้ในทาง อันนี้เป็นทางจิตวิญญาณ ชดใช้ ที่เฮามาทำสมาธินี่ คือเริ่มต้นตั้งแต่ศึกษาธรรมะ การได้ยินได้ฟัง การอ่าน ใคร่ครวญพิจารณาด้วยตนเอง เฮ็ดให้จิตใจของเฮาน่ะเริ่มสงบ หาทางสงบลงมาได้ นั่นแหละบุญก็เกิดขึ้นไปตามนั้น คือความสงบนั่นแหละบุญก็ดี เกิดขึ้นไปตามนั้น บางประเภท ถือว่าเฮาสิได้รับโดยการเหยียบหนาม จั่งซี้ก็บ่เหยียบ นี่ ใช้ก็ใช้ไปเลยแบบบ่เหยียบ บางคนก็ถืกเสี้ยนตำ หรือว่าถืกหนามน้อยๆ เข้าไปเป็นหนองจั่งซี้ก็บ่เป็นไปเลยจั่งซี้ก็มี แล้วมันก็ค่อยทยอยแบบนี้ของมันเอง ใช้โดยบ่ต้องใช้ โดยเฮาก็บ่ฮู้จักว่าใช้ คือกันแหละ จั่งว่า บัดนี้เฮา เริ่มมาปฏิบัติ ทำความสงบนิ่งเข้า นิ่งเข้า มากขึ้น มากเข้า กรรมอันใหญ่ๆ ก็ค่อยละออกได้บัดนี้ บางคนสิเป็นมะเร็ง เป็นฝีในตับ เป็นโรคตับ หรือเป็นหยังก็ว่าไป มันสิค่อยละออกแบบนี้ แล้วมันสิชดใช้กันเองในตัวเอง ตะกี้เฮาเป็นทาสร่างกาย ว่าแต่เป็นหยังเข้าแล่นหาหมอ แล่นหาหมอ ทาสร่างกาย ย้านแต่บ่สวยบ่งาม บ่ปกติ บ่สมบูรณ์ บ่หล่อ ผิวบ่ ผู้หญิงก็ย้านแต่บ่งาม หาแนวประดับตกแต่งร่างกาย หาแนวมาดึงมาเขียนมาเพิ่มมาเติม นั่นแหละ เป็นจั่งซั้น เอิ้นว่าเป็นทาสร่างกาย หาเงินก็เป็นทาสเงิน ก็แปลว่าเป็นทาสร่างกายคือเก่านั่นแหละ อันใดมันแซ่บ หาซื้อมากิน บำรุงตับเด้อ บำรุงเลือดเด้อ บำรุงหัวใจเด้อ โอ้ย หลายอย่างสารพัดที่กินเข้าไป ป้องกันนั่นป้องกันนี่นะ อันใดเฮาเป็นทาสร่างกาย จั่งซั้น บัดนี้เฮา ถ้าคนปฏิบัติธรรมก็สิใช้ร่างกายเป็นทาส จักบ่ล่ะ ตะกี้เฮาเป็นทาสร่างกาย หาเงินก็หามาบำรุงกายเจ้าของเอง บ่ให้มันเฒ่า บ่ให้มันแก่ เสื้อผ้างามๆ แบบใดมันมักก็ซื้อมาใส่ หูบ่มีแนวเจาะ แนวก็เจาะเอาเอง มาเฮ็ดเอาเอง แต่งประดับประดาเข้า เขียนคิ้วเขียนตาเข้าไป คิ้วเจ้าของมีมาแล้วก็ให้เขาถอน แล้วก็เขียนเอาใหม่ คืออีบูด โอ้ย อีดังเหี้ยน จั่งซั้นแหล้ว เขียนเอาเด้บัดนี้ มันแม่นธรรมชาติ จั่งซั้นแหละ เป็นทาส ทาสกาย อันใดเขาว่าดีว่าเลิศ ขวนขวายมาล่ะ ทาสร่างกาย หรือเอิ้นว่าขันธ์ห้านี่แหละ เป็นตัวรองรับกรรมเก่าทั้งเบิด ที่เป็นเศษของมันเอง แล้วคนที่ปฏิบัติธรรมไปเรื่อย กรรมเล็กๆ น้อยๆ อกุศลกรรมเล็กๆ น้อยๆ จะค่อยๆ ถอนออก ถอนออก โดยความ บัดนี้ปฏิบัตินิ่งเข้า นิ่งเข้า ดีขึ้น ดีขึ้น จิตใจสงบนิ่งมากขึ้น ความโลภมันลดน้อยถอยลง ถอยลง ถอยลงมาเรื่อยๆ เรื่อยๆ โรคใหญ่ๆ ที่สิเป็นโรคตับนี่ก็บ่เป็น สิเป็นโรคตับ สิเป็นโรคปอด สิเป็นอิหยังที่มันหนักๆ ก็บ่เป็น นั่นแหละ มันชดใช้กันในตัวของมันเองจั่งซั้น ถ้าเฮาเข้าใจวิธี ทุกอย่างเกิดจากจิต ถ้าเข้าใจความคิด เข้าใจจิตของเฮาเองแล้ว แต่ต้องอาศัยธรรมะ อาศัยฟังธรรมพระพุทธเจ้าเด้ มันจะเข้าใจแนวมื้อนี้ พวกบ่ได้ฟังธรรมเด้ เลยไปหาพึ่งสิ่งอื่นนอกจากคำสอนพุทธเจ้า ไปหาของเครื่องรางของขลังและสิ่งศักดิ์สิทธิ์ทั้งหลายมาดลบันดาลให้ตัวเองอะ ไม่ป่วยไม่ไข้ ไม่ป่วยไม่ไข้ ดลบันดาลให้เจ้าของรวยพร้อม จั่งซั้นน่ะ แล้วก็บ่ว่าแต่ดลบันดาลให้เจ้าของ ดลบันดาลผู้อื่นพร้อมเด้ ลูกเต้าเหล่าหลาน ผู้นั้นผู้นี้ ไปรักษาเบิด ฮอดงัว ฮอดควาย ฮอดหมู ฮอดหมาพุ้นล่ะ ผู้ใดเลี้ยงหยังก็ดี ขนาดพ่อแม่ตายแล้วยังนำไปใช้เด้คนเนาะ สิไปทางนั้นทางนี้ พ่อเอ้ย แม่เอ้ย รักสมรักษาของให้ลูกเด้อว่ะ ป๊าด ตัวเอาเป็นทาสมาตลอดแท้เนาะ แม่นว่าตาสิน เจ้าพ่อใหญ่ทิดคือนั่นตายเด้อ บัดนี้เจ้าก็ใส่ พ่อเฒ่าเอ้ย เบิ่งงัวเด้อละบาดนี้ จั่งซั้นแหล้ว มันแม่นธรรมดาเด้ ความหลงผิด ความบ่เข้าใจ ความบ่เข้าใจธรรมชาติของหมู่สัตว์ทั้งหลาย ฟังดีๆ โลด ความบ่เข้าใจของธรรมชาติ ความบ่เข้าใจจิตพร้อม จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ผู้แสวงหา เป็นผู้สั่งสม ในสามโลกอันนี้ กามโลก รูปโลก อรูปภพ ในสามภพอันนี้ย่อมเกิดจากจิต เด้อ แล้วย่อมเกิดจากจิต จิตสุดท้ายบุคคลผู้ใดคิดถึงสิ่งใด อารมณ์ค้างอยู่กับสิ่งใด ก็ย่อมเป็นไปตามภพนั้นๆ เด้ บ่แม่นว่าพ่อแม่ตายแล้ว ปู่ย่าตายายตายแล้ว ก็ยังไปเอิ้นใส่อยู่ แม่นบ่ เอา ผู้ใดเคยเอิ้นใส่ เอา พวกพ่อแม่ตายแล้ว ปู่ย่าตายายผู้นั้นแหละ รักสมรักษาลูกหลานเด้อ เบิ่งไฮ่เบิ่งนาเด้อ เนาะ แม่นบ่ล่ะ เคยเป็นบ่ ไผก็ดี โอ้ย เลยสิบ่ให้ไปผุดไปเกิดสวรรค์ พรหมโลกหรือนิพพานเป็น เอิ้นใส่อยู่พอส่ำนั้น นั่นแหละคือความหลง ความบ่เข้าใจ ไม่เข้าใจตัวเองแล้วมันสิไปเข้าใจผู้อื่นได้จั่งใด เนาะ มันบ่เข้าใจตัวเองนี่นะ เลยบ่เข้าใจผู้อื่นพร้อม นั่นแหละ ธรรมะจึงแก้ความเห็นผิดทุกอย่างได้ นั่น แต่พอถ้าบ่มาฟังธรรมแบบนี้บ่ได้รู้เรื่องเด้อ มีแต่เขาสิให้พาไปขออันนั้นขออันนี้ เอาจากสิ่งศักดิ์สิทธิ์นั่นแหละ แต่ศักดิ์สิทธิ์ก็แปลบ่เป็น ก็บ่เข้าใจความหมายมัน อธิษฐานก็บ่เข้าใจความหมายมัน เป็นจั่งซั้น นะ บัดนี้พวกเฮาฝึกหัดตัวนี้ไปเรื่อยๆ โรคต่างๆ ค่อยกระจายคลายออกเองดอก เป็นจั่งซั้น และที่สุดก็คือโรคจิต ที่มันสิคลายได้จริงๆ โรคจิต โรคยึดมั่นถือมั่น โรคคิดมาก โรคประสาท โรคจิต คิดปรุงแต่งอยากได้นั่นอยากเป็นนี่นั่นแหละ แล้วเฮาสิค่อยเห็นเข้ามา เห็นเข้ามาเองดอก เป็นจั่งซั้น นี่บอกว่าธรรมะของพระพุทธเจ้าเท่านั้นแก้ได้ทุกอย่าง ปัญญาทางโลกมันแก้หยังบ่ได้ดอก ทางโลกก็เอามาจากทางธรรมนี่แหละนะ ถ้าผู้ใดเข้าใจวิธีมันแล้วนะ คำทุกคำหลายอย่างที่นำธรรมะเข้าไปเป็นเครื่องเรียนรู้เด้ วิทยาศาสตร์ก็มาจากธรรมะนี่แหละ เป็นจั่งซั้นแหละ พุทธเจ้าเว้าเรื่องวิทยาศาสตร์ เบิ่งแหน่เพิ่นไล่ธาตุ ธาตุเท่าใด ธาตุ 18 อินทรีย์ 22 ว่าน่ะ ธาตุ 18 ไล่เอาติล่ะ วิทยาศาสตร์ยังไล่ได้น้อยกว่าเพิ่นอีก ไล่น้อยกว่าเพิ่นเด้อ ธาตุ 18 อินทรีย์ 22 พุ้น อันนั้นขนาดนั้นบ่ เขาบ่รู้จักดอก อันแต่ว่าจั่งซี้ เขาจะว่าอันนั้นแมกนีเซียม โพแทสเซียม นั่นแหละ ที่จริงพุทธเจ้ารู้กว่านั้นอีกเด้ เพิ่นเอามารวมไว้ในหลักให้มันเข้าใจง่ายโดยธรรมซื่อๆ เลยเอิ้นดินน้ำไฟลม บัดนี้เพิ่นแยกธาตุดินออก ได้เท่าใดธาตุเด้นะ ได้เบิดนั่นแหละ ว่าส่วนบ่ฮู้บ่แม่นเด้ เพิ่นฮู้จักฮอดหยังล่ะ สมัยนั้นเลยเอิ้นว่าแร่เนยใสซื่อๆ แร่ใส ถ้าสิสามารถเอาไปเป็นเชื้อเพลิงของยานอวกาศที่สามารถเดินไปถึงอันตัวนั้นตัวนี้ได้ภายใน 18 ชั่วโมงอะ แต่ว่าเขาบ่มีวัตถุที่มันทนทานต่อความร้อนได้ซื่อในโลกเดี๋ยวนี้ สังเคราะห์บ่ทันได้ โลกสิดับก่อน สังเคราะห์บ่ทันได้ดอก จั่งซั้น เขาไปซะก่อน มันสิไปฮอดไส ไปฮอดนำมื้อนั้นแหละ จักหน่อยก็ฆ่ากันดอก ก็เดี๋ยวนี้ก็ฆ่าอยู่เด้ล่ะเนาะ ความเห็นแก่ตัวอันฆ่ากัน นั่นแหละ พวกเฮาอันเห็นโทษของกายซะ มันเนรคุณเฮาเด้ ฮู้จักบ่ พวกเฮาฮักมันคือหยังนี่เนาะ รักได้ที่จะเสมอโลย รักตนเป็นไม่มีเนี่ย รวมใส่นำตัวนี้พร้อม นางใดดีๆ งามๆ หนุ่มๆ อ่อนๆ เป็นตาป้องกันร่างกายได้ก็ซื้อมาใส่มัน คือเสื้อผ้า รองเท้าอันใดดีก็ซื้อมาใส่มัน ได้สิมาประดับประดาคอให้มันสวยมันงาม ใส่ตุ้มหู เขียนคิ้วเขียนปาก เสริมแข้วเสริมดังไป เฮ็ดมาใส่มัน มันขบถพวกเจ้าคือเก่านั่นแหละ มันก็เฒ่าคือเก่า มันก็เจ็บก็ปวดคือเก่า มันก็ป่วยคือเก่า มันก็หิวร้อนหนาวคือเก่า นั่นแหละ มันบ่ได้ซื่อสัตย์ดอก แต่ว่ามันเป็นธรรมชาติซื่อๆ มันบ่ได้ซื่อสัตย์กับใจเจ้าของที่พวกเฮาอยากให้มันเป็นดอกเด้อ แนวใดมันดีซื้อมาให้มันกินว่าซั่นเนาะ กินแล้วมันอิ่มเป็นอยู่บ่ บ่นะ มื้อใหม่มันก็กินอีก ในมื้อเดียวกันนี่แหละ คาบเดียวกันนี่แหละ ว่าแต่เห็นนั่นเห็นนี่เป็นตาแซ่บเลย นำเอา นำเอาโลด คือเก่า นั่นแหละ เพิ่นจั่งให้พวกเฮาหันเข้ามา ให้เห็นสิ่งที่สำคัญที่สุด ปัจจัยสี่นี่แปลว่าเครื่องอาศัยอันสำคัญสูงสุดของมนุษย์และสัตว์ทั้งหลาย อาหารเป็นที่หนึ่ง บ่มีเสื้อผ้าใส่ก็ซ่าง ว่าแต่มีอาหารกิน ตายยากอยู่ดอก จั่งซั้น อาหารเป็นที่หนึ่งเลย อาหาร เครื่องนุ่งห่ม เสื้อผ้า เครื่องประดับประดา เครื่องใช้สอย อื่นอีก ที่อยู่อาศัย แล้วก็ยารักษาโรค ก็เรียงลำดับถืกปานนั้นตั๊ว อาหารเป็นที่หนึ่ง เครื่องนุ่งห่มเป็นที่สอง ป้องกันเหลือบยุงร้อนหนาว ที่อยู่อาศัยเป็นที่สาม ยารักษาโรคเป็นที่สี่ ซื่อว่ามันสิป่วยมันจั่งแล่นหาดอก แม่นบ่ นั่นแหละ เพิ่นเรียกว่า เนี่ย แค่นี้ เครื่องอาศัยของชีวิตไปแค่ซ่ามตาย หาอยู่หากินไปซ่ามตายหนึ่งเด้ ไผก็ดี รวยเท่าใดก็ซ่าง มันบ่ได้ซื้อผู้ใดมาตายแทนได้ ความเจ็บปวดก็คือกัน ปวดแทนกูแหน่ กูให้มึง 10 ล้าน จั่งซี้ เอ้า แต่มันเฮ็ดได้ ซั่นแหล้ว บ่มีทาง ป่วยแทนกูแน่ ตายแทนกูแน่ บ่มีทาง นั่นแหละ บอกว่าร่างกายมันบ่เป็นของเฮา บ่เป็นไปตามอำนาจ ใช้ให้มันเป็นประโยชน์ จักประโยชน์บ่บุญแล้ว การที่ใช้ร่างกายเป็นประโยชน์ ต้องให้มันเป็นประโยชน์กับผู้อื่น อันใดควร อันใดบ่ควร เล็งเบิ่ง ทุกคนเคยทำประโยชน์ โดยบ่ได้หวังผลประโยชน์จักครั้งหนึ่งในชีวิตแล้วบ่ บอกฟังทางบ้านทางนี้ก็คือกันล่ะ ฟังดีๆ เด้อ เคยทำประโยชน์สาธารณะโดยบ่ได้หวังประโยชน์จักครั้งหนึ่งในชีวิตแล้วบ่ ตั้งแต่เฮาเกิดมานี่ เฮาใช้ต้นไม้ ป่าไม้ ผืนไม้ เฮาใช้น้ำตามธรรมชาติมาเท่าใดแล้ว บ่ว่าสิเป็นน้ำบาดาลที่ทางหลวงหรือทางการหรือไผก็ช่าง ที่เขาขุดขึ้นมาใช้ หรือน้ำสร้าง น้ำบ่อ บ่ว่าสิคลองน้ำอันเป็นธรรมชาติจั่งซี้ เคยขุดคลองน้ำไว้ให้น้ำ ให้สัตว์อื่น ให้คนอื่นได้ใช้แล้วบ่ เคยปลูกต้นไม้ ผู้อื่นได้ตัด ได้อยู่ได้กินได้ใช้แล้วบ่ บ่ได้คือกันเด้อ ฟังดีๆ เด้อ ตอนเฮาไปตัดเอานั่น ไผปลูกไว้ คือไปตัดเอาได้เนาะ ตัดเอา ตัดเอาอยู่หม่องป่าที่มันเกิดเอง ตัดเอามาทำบ้านทำเรือน ตัดเอามาเฮ็ดเป็นเครื่องใช้ไม้สอยต่างๆ นานา แต่ว่าตัวเองเคยปลูก หรือยังปลูกโดยบ่ได้คิดว่าสิเอามันมาใช้นั่นนะ แต่ว่าใช้มันนี่นับประมาณบ่ได้ ไผก็ซ่างทุกคนเลย จั่งซั้นแหละ น้ำบ่อ น้ำบาดาล น้ำห้วยต่างๆ นี่ เคยขุดบ่อ ขุดน้ำบ่อ ขุดห้วย ขุดสระ กักขังน้ำไว้ ให้คนได้กิน ให้คนได้ใช้ ให้สัตว์ได้กินอยู่นำบ่ เนี่ย คิดเบิ่งเด้อ เคยเฮ็ดแนวมื้อนี้หรือยัง บางคนอาจสิเถียงในใจว่าเป็นหยังสิบ่เคยปลูกสาต้นไม้ คิดดีๆ ปลูกอยู่เฮือนเจ้าของ มันเป็นเจ้าของ ถ้าพวกเจ้าปลูกต้นบักม่วงขึ้นอยู่เฮือนเจ้าของ ก็เที่ยวหดน้ำพรวนดินอยู่หั่น ถ้ามีมดมีแมงขึ้นไต่ก็ฉีดยามัน ฆ่ามันซ้ำ เนาะ นั่นบ่ได้แม่นประโยชน์เพื่อผู้อื่นเด้นั่นน่ะ ประโยชน์ด้วยความเห็นแก่ตัวโดยตนซ้ำแหละ จั่งซั้น นี่พูดถึงว่าคนที่เสียสละจริงๆ จาคะหมายถึงว่าตัดออกจากความเป็นเจ้าของเด้ จาคะนี่ตัดออกจากความเป็นเจ้าของ สละตนเอง ปลูกต้นไม้ ปลูกกอไผ่ ปลูกของอยู่ของกิน ต้นไม้สิเป็นของใช้ บ่แม่นไม้พืชผลกะเป็นต้นไม้ใช้ เคยไปปลูกบ่ เคยไปดูแลมันบ่ เนี่ย อันที่ปลูกของเจ้าของเองก็มันปลูกกิน ปลูกแล้วก็หวง จั่งซั้น อันใดคิดเบิ่งดีๆ เฮานี่มีแต่ความเห็นแก่ตัวกับเห็นแก่ตัวเด้เนาะ ตั้งแต่เกิดมานี่ ตะกี้ สมัยตะกี้เฮาก็ไปตักเอาน้ำตามสระ สระใหญ่ๆ ตามห้วย ตามคลอง แล้วก็น้ำบ่อ หรือน้ำบาดาลจั่งซี้ บัดนี้เฮาเคยขุดบาดาลบ่ เคยขุดบ่อบ่ เคยทำห้วยบ่ กักอ่างน้ำไว้เป็นอยู่บ่ บ่เป็น แต่ว่ามีแต่ใช้นะ บุคคลผู้ใดเคยเสียสละสิ่งเหล่านี้ เลยถามว่า เคยอยู่บ่ เฮ็ดอิหยังเพื่อผู้อื่นนั่น ให้ผู้อื่นได้ประโยชน์ บ่แม่นเจ้าของเอาประโยชน์ นั่นแหละ มันก็เลยว่า คนเฮาบ่รู้จักเสียสละดอก มีแต่เอา ถ้าบ่เอาธรรมะพุทธเจ้าเข้ามา เพื่อเปรียบเทียบตัวเองเด้อ จั่งสิเข้าใจได้นี่ นี่คือให้เปรียบเทียบอยู่เดี๋ยวนี้แหละ กูปลูกต้นม่วง กูปลูกหมากฮุ่ง กูปลูกอันนั้นอันนี้ หมากพริก ปลูกเพื่อหยัง ปลูกเพื่อไปขาย ปลูกหวงไว้ มดแมงขึ้นก็บ่ได้ เพลี้ยขึ้นก็บ่ได้ ฉีดยามันโลด ตาย แม่นบ่ล่ะ ก็คิดเข้ามาเลิกๆ เด้อ ไผก็ดี มันแม่นความเพิ่นเว้ย กูบ่เคยสละออกจักเทื่อเลย แต่ว่าอันการเอาไปตัดมาใช้นี่ บ่ว่ากอไผ่เนาะ บ่ว่าไม้ไผ่ บ่ว่าต้นไม้ที่สร้างบ้านสร้างเรือนที่อยู่อยู่นั่นแหละ บ่เคยได้แบบนั้นเลยเด้ คิดเบิ่งดีๆ เด้อ มีแต่ความยึดเอา ถือเอา ไปตัดอัน มาแต่ทางใดก็ซ่าง แต่ในป่าในดงก็บ้านกู เฮือนกู ของกูเบิด ปลูกหยังขึ้นก็ของกู ผู้อื่นกินบ่ได้ แม้กระทั่งสัตว์ เป็นเพลี้ย เป็นมด เป็นแมง บ่ได้ มึงตายแน่ นั่นแหละที่พระพุทธเจ้าเฮานั่น แม้นครั้งเสวยชาติเป็นโพธิสัตว์ เพิ่นจั่งนำพาบุคคลให้รู้จักคำว่าอุปนิสัยแห่งการเสียสละเด้ ที่เพิ่นพาสร้างคุณงามความดีต่างๆ น่ะ สมัยที่เพิ่นเป็นท้าวมะคะจั่งซี้ นายมะคะ ก็พาหมู่พาพวกนั่นแหละ ขุดบ่อน้ำ ขุดบ่อน้ำเด้ ขุดบ่อน้ำ สร้างสะพานตามห้วยที่มันมีอยู่แล้ว ปลูกต้นไม้ สร้างถนน ตั้งโรงทานเด้ นั่นแหล้ว กว่าสิสั่งสมอุปนิสัยในการเสียสละ ให้มันถึงตัวใจได้คักๆ ตัวที่ว่าของกู ยึดมั่นอยู่ ของกู ฝีมือกู อันนั้นกู นี่ของกู นี่มันพอแฮงเด้ ในพุทธเจ้าเฮาที่ว่าเพิ่นเป็นหยัง ธรรมดาแล้ว ส่ำเพิ่นสิบรรลุโดยพระองค์เอง เพิ่นสิ้นไปนานแล้ว สิ้นไปนานนับบ่ได้แล้ว 40 อสงไขย ถ้าสมมุติว่าพระพุทธเจ้าโคดมของเฮา เพิ่นสิเอาตัวรอดแต่ลำพังเพียงพระองค์ผู้เดียวนี่ไปละ จบแล้ว แต่สมัยเกิดเป็นนางสุธิดา พี่ชายเพิ่นลูกคนละแม่ เป็นพระพุทธเจ้าองค์นั้น พระปุรานันทะนั่นแหละ นั่นแหละ เริ่มต้นปรารถนาแต่เป็นผู้หญิงพุ้นเด้อ ขนาดนั้น 20 อสงไขย ปรารถนาลึกๆ อยู่ในใจ พาคนสร้างคุณงามความดี รักษาศีลแปดตลอดชีวิต จั่งมาเป็นผู้ชาย หลังจากเป็นผู้ชายแล้วก็ เอาล่ะ เต็มที่เลยบาดนี้ จั่งซั้น อธิษฐาน เรียกว่าตั้งใจมุ่งมั่นสู่จุดหมายในสิ่งที่ตัวเองปรารถนา คือปรารถนาอยากเป็นพระพุทธเจ้า คือพระพุทธเจ้าปุรานันทะ เป็นพี่ชายเพิ่นเอง จั่งซั้น แล้วก็รักษาศีลแปดตลอดชีพ จะได้บ่เอาผัวเด้ เอาเลย เป็นจั่งซั้นอยู่เลย จนสมความมุ่งมาดปรารถนาไปเกิดที่สวรรค์ ก็อธิษฐานจิตว่าสมที่ตั้งใจไว้ สมที่อธิษฐานไว้ เขาเกิดเป็นผู้ชาย แล้วก็เป็นผู้ชายมาตลอดเลย บ่เคยกลับเป็นผู้หญิง แล้วก็บ่เป็นกะเทยพร้อม เป็นมาตลอดเลย จนเฒ่าเดี๋ยวนี้ล่ะ แต่ว่าเพศหญิงมันก็ มันบ่สมบูรณ์ในการต่อสู้หลายๆ อย่าง ปกป้องตนเองบ่ได้ ถึงสิมีปัญญาชาญฉลาด แต่ว่าก็แพ้ทางกาย จั่งซั้น สู้คนโง่ก็บ่ได้เด้ สิบอกให้เด้อ กำลังนั่น เจ้าฉลาดอยู่ มันทั้งมีการพลาดให้คนโง่ล่ะ มันสู้คนโง่ปั๊บเจ้าบ่ได้เด้ จั่งซั้น เพิ่นก็เลยอธิษฐาน คำว่าอธิษฐานบารมี แบบตั้งใจมุ่งมั่นสู่จุดหมาย ด้วยความปรารถนา ด้วยความเพียร ด้วยฉันทะ วิริยะ จิตตะ วิมังสาในตนเอง จนเกิดเป็นผู้ชายได้ เป็นมาเลยจนเฒ่าเดี๋ยวนี้ จนบรรลุสัมโพธิญาณแล้ว จั่งซั้น แล้วจั่งพาคนเฮ็ดความดีเด้บาดนี้ พาไปซอยเหลือผู้นั้น ซอยเหลือผู้นี้ พาปลูกต้นไม้ พาขุดน้ำบ่อ พาขุดน้ำสร้าง พาสร้างวัด พาสร้างถนนหนทางเด้ แม่นธรรมดาเด้ สมัยใดก็เกิดในสมัยใดที่มันเป็นหมากจก หมากเสียม หมากจอบอยู่นั่นแหละ ก็เอาหมากจก เสียม จอบ เฮ็ดหนทาง เป็นไปตามยุคตามสมัย ส่วนเฮาสิเข้าใจคำว่าเสียสละมันพอแฮงอยู่ นี่แหละ เพิ่นพาเฮ็ดจั่งซั้นเด้ แบบคนที่มีอุปนิสัยสั่งสมมาด้วยกัน เพิ่นจึงเทศนาโปรดเอาได้ เข้าใจบ่ละบาดนี่ นี่อันหนึ่ง นั่นแหละ สี่อย่างที่พระพุทธเจ้าตอบคำถาม พระองค์เป็นผู้มีฤทธิ์มาก เป็นผู้มีบุญมาก เป็นผู้มีปัญญามาก เป็นหยังคือบ่ไปโปรดเอาหญิงคนนั้นแน่ พระอานนท์ถาม พระอานนท์เหลือตนหลาย อันครอบครัวนั่น สองตายายนั่น ดูก่อนอานนท์ คนที่ไม่มีอุปนิสัยวาสนาสั่งสมร่วมกันมากับเรา ย่อมไม่มีทางที่จะโปรดให้เขาไปได้ เขาต้องสั่งสมอุปนิสัยนิวาสนาร่วมกัน นี่ จึงว่าปุพเพจกตปุญญาตา การทำบุญไว้ในชาติก่อนที่ร่วมกัน มันจึงเป็นไปได้ แต่ว่าเพิ่นก็ไปพิสูจน์ให้พระอานนท์เบิ่งอยู่เด้ล่ะ ไปนำกัน ไปต่อหน้าต่อตานี่แหละ ไปพิสูจน์ให้เบิ่งเลย เบิ่งอานนท์ มันสิเป็นจริงดังเราตถาคตเว้าบ่ ไปก็ไปยืนเบิ่งข้างหน้า มันก็หันหลังให้ ย่างไปข้างหน้านี่ มันก็หันข้างให้ มันก็หันพุ้นหันพี้ให้ เว้าหยังมันก็บ่ฟัง นั่น จั่งซั้นแล้ว นั่นแหละ จนยังค่อยรวบรวมมา คนบ่มีอุปนิสัยวาสนาร่วมกัน กระทำร่วมกันนะ บ่อาจสามารถสิโปรดกันได้ดอก ว่าขนาดเอาทองคำให้นี่ ก็บ่ได้เอาเด้ กูซัง กูซังซื่อๆ นี่ กูบ่เอา เข้าใจบ่ล่ะ นั่นแหละบุญมีแต่กรรมบัง กรรมอิหยัง อกุศลกรรมบัง เพราะว่าบ่เคยทำกุศลร่วมกัน กูซัง กูบ่เอา โยนถิ่มซื่อๆ นี่ ขนาดเจ้าของทุกข์ยากมันเป็นจั่งซั้นเด้ ไปคิดเบิ่งตั้งเด้อ คนบ่มีบ้านบ่มีเรือน แม้นว่าเป็นยาจกบริโภคขอทานก็ซ่าง ร่างกายดีสมบูรณ์ดี ถ้าคนปานนี้ ถือว่าเขาอยากมาบวชเขาก็มาได้ แต่ว่าเขาบ่ได้สั่งสมอุปนิสัยวาสนาแนวนี้ ดี กรรมบีบให้ไปนอนอยู่ตามใต้สะพานมั่ง อันนั้นนี่มั่ง หาขออยู่ขอกินมั่งเด้ บ่ได้คือกันเด้ บางคนว่าคนบ่มีบ้านบ่มีเรือน แต่ว่าอุปนิสัยวาสนาได้กระทำกรรมร่วมกัน เขาก็มาของเขาเองเด้ มันขึ้นอยู่กับปุเรภพชาติ หรือเหตุปัจจโย ธรรมทั้งหลายมันย่อมเกิดแก่เหตุ เหตุที่ได้เคยสั่งสมบุญมาร่วมกันเด้ มันจั่งมาร่วมกัน เป็นจั่งซั้น เห็นบ่ นอนอุลุอาลักนะ คือเฮาเห็นอยู่หลายๆ หม่อง ชวนจั่งใดมันก็บ่มา ใช่บ่ล่ะ จั่งซั้นแหละ เหมือนกันกับอันพระพุทธเจ้า เบิ่งอานนท์สิพาไป ถ้าอยากให้ไปหลาย ไปยืนอยู่ทางหน้านั่น ถามว่าเป็นจั่งใดน้อ สบายดีบ่นี่ หันหน้า หันข้างให้แลงแงง ย่างไปถามจั่งใดมันก็หันให้ หันให้ ธรรมดาบ่ ว่าซั่นสิว่าบ่ เปรียบเสมือนดุจดังว่า เอาทองคำให้ไก่ ไก่มันก็บ่กิน มันก็ย่อมเขี่ยหนีอยู่เรื่อย จั่งซั้นแหละ จั่งว่าพวกเฮากว่าสิรู้จักคำว่าทาน โดยไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ทานคือการเสียสละออกจากความเป็นเจ้าของ เจ้าของวัตถุต่างๆ นี่ก็พอแฮงแล้ว บัดนี้มันยังไปหวังผลในทานว่า ยังเอาสิ่งทั้งหลายเหล่านั้น ไปแลกสวรรค์ ไปแลกวิมาน ไปแลกชาติหน้า ไปแลกเป็นผัวเป็นเมีย เป็นพ่อเป็นแม่ เป็นลูกกันอีก ไปแลกความเป็นเศรษฐี เกิดภพใดชาติใด ก็ให้ร่ำให้รวยตลอด บางคนยังหลงเข้าไปหนักอีก เกิดภพใดชาติใดก็ขอให้พบพระพุทธศาสนา อันนี้มันพุทธะพอแฮงกันนี่ มันรู้ตื่นเบิกบานได้แล้วเด้ เจ้าก็เกิดพ้อก็พ้อจั่งซั้นแล้ว เจ้าก็ว่าไปอีก ว่าไปอีก ว่าไปอีก แล้วบ่ถึง มันจั่งซั้นแล้ว เนี่ย ก็ยังสิเที่ยวเวียนว่ายตายเกิดอยู่บ่ เนาะ พบไปเฮ็ดหยังก็พบไปเกิดไปตาย ไปป่วย ไปเจ็บ ไปปวดอยู่แหม พบไปมีประโยชน์หยัง บ่ต่างกันเด้กับพวกไม่พบพุทธศาสนาเนาะ เขาก็เที่ยวเวียนว่ายตายเกิด เดี๋ยวก็เปรต ก็ผี ก็สัตว์นรกอยู่พอส่ำนั้น เดี๋ยวก็เทวดาอินทร์พรหมเจ้าฟ้ามหาจักรพรรดิก็เที่ยวอยู่ ก็พบอยู่ ก็เห็นอยู่ หังบ่เข้าถึงธรรม เป็นจั่งซั้นแหละ บ่เข้าถึงความจริง แต่จั่งเน้นย้ำแต่ละคน แต่ละคนที่ฟังอยู่ อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน ตั้งแต่เฮาทานอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกทั้งหลาย สิ่งมันเปลี่ยนแปลงในรูปแบบของเงิน สิ่งทั้งหลายเหล่านั้นเฮาเอาไปแลก เฮาเอาไปแลกให้มันเป็นอย่างอื่น ที่มีความจำเป็นในชีวิต อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เครื่องอำนวยความสะดวกนั่นแหละ เรียกว่าเครื่องจำเป็นในชีวิต เฮาบ่ได้ถือเงิน เฮาบ่ได้รับเงิน เฮารับเครื่องแลกเปลี่ยน แต่ว่าภาษาโลกมันว่าเงินก็ว่า มันว่าทองก็ว่า มันว่าเพชรก็ว่า จั่งซั้น แต่ความหมายเฮาบ่แม่นแบบนั้น แต่ว่าแล้วแต่ไผสิเข้าใจ เพราะว่าบางใดก็ซ่างนะ จั่งซั้น บัดนี้ แต่สี่อย่างถือว่าอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เฮาสละออกมาแล้ว ก็บ่แลกบ่หยังอีก ต่อมานี่ เริ่มเอิ้นว่าอุปปารมีทาน ทานกับร่างกาย รู้จักบ่ ทานกับร่างกายที่พวกเฮามาเสียสละตัวเอง พวกมาเฮ็ดกุฏิก็เฮ็ดไป แต่ว่าเฮ็ดแล้วพวกเจ้าอย่าไปหวังหยังเด้ ตัวนี้เป็นอุปปารมีทาน เป็นขั้นสอง เป็นตัวลึกเข้ามาแล้ว บ่ต่างกันได้กับทานดวงตา ทานเลือด ทานเนื้อ ทานหัวใจ จักบ่ล่ะ มันเป็นอุปปาเด้นี่ ตัวนี้ หนึ่ง พวกเจ้าลืมกิเลสอยู่เฮือนเจ้าของ อยู่บ้านเจ้าของ ในญาติในพี่น้องเจ้าของ ลืมเรื่องราวต่างๆ ในโลภในโกรธ อันหยังต่างๆ ที่อยู่ทางพุ้นแล้ว สละตัวเองมาแล้ว มาทำประโยชน์เพื่อสาธารณะนี่ เริ่มเข้ามาเรื่อย เข้ามาเรื่อย เฮาทานเนี่ย เฮาส่วนมากมันลืม แล้วไปเลย แต่ว่าเอาจิตใจไปใฝ่ในความโลภ ในความอยากได้ดีมีเป็น อันนี้มาทานร่างกาย ทานแรงกาย เฮ็ดนั่นเฮ็ดนี่ ย้านแต่บ่ดี ย้านแต่บ่งาม นี่เป็นความละเอียดละออต่างหาก เฮ็ดไปเรื่อยๆ บัดนี้มันเป็นสาธารณประโยชน์เด้อ คนที่มาจากทางอื่นทางไกลก็ได้เข้ามาพัก ห้ามจ่มเด้ บัดนี้ตาจร เจ้าจะจ่มเด้อ เขาสิฮู้บ่นอว่าเฮาเมื่อยหรือ วะ ถ้าเมื่อยก็อย่าเฮ็ดตั๊ว หรือเจ้าอยากไปเมื่อยอีกในชาติหน้า เจ้าก็เริ่มเมื่อยชาตินี้น้อยลง น้อยลงตั๊ว ดีบ่ดีก็เอาแม่งชาตินี้โลด ง่ายๆ อย่าจ่มว่าเขาฮู้บ่น้อว่าเฮายาก เขาฮู้บ่น้อ เขามาแต่งอันนั้นอันนี้ จักให้เฮาเฮ็ดจั่งซั้นจั่งซี้แท้น้อนี่ อย่าไปจ่ม เฮ็ดไปโลด พวกใดใช้บ่คุ้มก็พวกนั้นก็เป็นหนี้ดอก สิบอกให้ ธรรมดาบ่ เขาเป็นหนี้เองดอก บ่สมควรแก่ธรรม เหมือนกันล่ะครับ หมู่ภิกษุสงฆ์ทั้งหลายที่ไปบิณฑบาต อย่าฉันบิณฑบาตของชาวแว่นแคว้นด้วยความเป็นหนี้ ถ้าปฏิบัติธรรมบ่สมควรแก่ธรรม เป็นหนี้แน่นอน ล้านเปอร์เซ็นต์อยู่แล้ว พวกเฮาไปเฮ็ดกุฏิก็คือกันบัดนี้เด้อ บ่ต้องจ่ม บ่ต้องปากหยัง เฮ็ดไปโลด เขาใช้เฮ็ดหยังเฮ็ดโลด ถ้ามันบ่สมควรกับการปฏิบัติธรรม มันก็คืนมาให้เฮาใช้คือเก่าล่ะ บ่ต้องว่าจั่งใดก็ได้ มันก็เป็นโดยธรรมชาติ คนที่วางบ่เป็น ซอยตัวเองบ่เป็น บางทีประตูปิดบ่ได้ก็แล่นหาตาซ่าง เนาะ ตอกป๊อกๆ บังหั้นบังนี้ไว้ เอาเชือกผูกไว้มัดไว้เนี่ยก็บ่เป็นบ่ เนาะ แม่นบ่ล่ะ ติดสบายเห็นบ่ จักไปสิเข้าหา แล้วมันคือซากศพซากผีนี่ ค่อยก็เลย ย่านแต่เขาไปปล้ำข่มขืน โอ้ย มันเป็นแต่หากใส่หยัง จั่งซั้นตั๊ว อดสว่างงามนี่ก็ไค งามคืออีบูดนี่ก็ไคเว้ยเนาะ หัวได้อีห่าดีกว่า แต่ว่างามจั่งใดก็ได้ ว่าแต่กูงาม จั่งซั้นแหล้ว ก็ฮู้จักฤดูตั๊ว ฤดูฝน ประตูมันบานออก เห็นบ่ล่ะ มันไม่เที่ยง เห็นบ่นั่น มันปิดบ่ได้ ก็หาวิธีล็อกเอาเองอย่างหนึ่งแหน่ ถ้าฤดูหนาวมาดูนี่ โอ้ย ประตูหดเข้า จนว่าเป็นป่องส่องเบิ่ง ย้านคนเห็น อุ้ย ไปสิเบิ่งได้เตบเสบอยู่แนวหมู่นั่นน่ะ เนาะ จั่งซั้นแหล้ว มันเที่ยงหรือบ่เที่ยงล่ะ อากาศก็ยังบ่เที่ยงเนาะ ขนาดไม้เข้าใจว่ามันตายแล้ว มันก็ยังยืดเข้าหดเข้าได้ ยืดออกหดเข้าได้ จั่งซั้นตั๊ว นั่นแหละ หลายๆ อย่าง ที่พวกเฮาบ่เข้าใจตัวเอง ความจุกจุกจิกจิก หวาดระแวง เรียกว่า หวาดระแวง คิดมาก พวกประสาท ส่วนมากสิพวกประสาท ผู้หญิงก็ประสาท ผู้ชายก็ประสาทคือกันแหละ ถ้าเฮ็ดซ่อยเหลือตัวเองส่ำนั้นบ่ได้ นั่นแหละ หลายๆ อย่างเด้อ ในการเสียสละตัวเองเด้อ พวกก่อสร้างก็ก่อสร้างไป เฮ็ดไป ให้มันเมื่อยชาตินี้เป็นชาติสุดท้ายซะนะ ไผก็เลย ใช้มันเต็มที่โลด เป็นหยังบัดนี้ ให้กายนี่มันเป็นทาสใจเฮาแหม เฮาฮู้ทันมันแล้วแหม กูต่อไปนี่ กูสิใช้มึงให้มันเป็นประโยชน์ต่อบุคคลผู้อื่น แต่กี้เฮาเป็นทาสมัน บัดนี้ให้มันเป็นทาสธรรมแหม แม่นบ่ล่ะ เอาธรรมชาติมาใช้เต็มที่แล้ว บ่ได้ฮู้เมื่อเด้ ว่าเห็นแก่ตัวเนาะ เอาธรรมชาติ บ่ว่าสิเป็นต้นไม้ สายน้ำ หรือภูเขา เอาภูเขาแบบใดเอา ก็เอาหินนั่นเด้ ปูนนั่นเด้ซั่น หาต้นไม้นำภูเขาหมู่นั่นเด้ซั่น กินน้ำ กินเห็ด กินปวก กินปู กินปลา มามากมายพอแฮงแล้วแหม เนี่ย หามาบำรุงมันเด้ บัดนี้เฮาเอาบำรุงธรรมชาติคืนดู คือเฮาปลูกต้นไม้ก็คือลมหายใจให้สู่ธรรมชาติ และเป็นแหล่งเพาะพันธุ์พืชพันธุ์ธัญญาหารหลายอย่างอยู่ในหั่น ดินฟ้าอากาศ เฮาคืนได้ส่ำใดก็ซ่าง เฮาก็คืนไป บ่ต้องไปตีกว้างก็ได้ มีหน้าที่เฮ็ดในปัจจุบันนี้ เฮ็ดในปัจจุบันนี้ ปลูกต้นไม้ ปลูกไปเลย ว่าแต่มีหม่องใดพอปลูก ปลูกแม่งโลด จักว่า ตอนไปตัดมา มันก็ยังตัดมาโลด แม่นบ่ จั่งซั้นแหล้ว พวกเฮ็ดกุฏิก็เฮ็ดไปโลด เมื่อยก็เมื่อย เมื่อยชาตินี้แหละ ถามว่าเมื่อยบ่ เมื่อย บ่เป็นหยังดอก อดเอา มื้ออื่นก็เมื่อยคือเก่าแหละ มื้ออื่นก็เมื่อยคือเก่า ฟังดีๆ มื้ออื่นก็เมื่อย ชาติหน้าก็เมื่อยคือเก่า จักบ่ มันบ่ได้เมื่อยแต่มื้ออื่น หรือเมื่อยแต่มื้อนี้ มื้อนี้เมื่อยบ่ เมื่อย เมื่อยก็อดเอา มื้ออื่นก็เมื่อยอีก ยินบ่ตาจร มันบ่ได้เมื่อยแต่มื้อนี้แล้วมื้ออื่น ชาติหน้าก็เมื่อยอีก ถ้าพวกเจ้าบ่ทำให้มันถึง จักบ่ล่ะ มันสิเมื่อยอยู่จั่งซี้ตลอดเด้อ นั่นแหละ สละ าบ่อยากเมื่อยก็สละออก มันเต็มที่โลด เฮ็ดเต็มที่โลด แต่ตายแล้วมันบ่ได้เฮ็ดเด้ เฮ็ดโลด มันก็สละของมันออกเองดอก พวกนี้ หรือจะกลับมาเฮ็ดใหม่ ได้กลับมาเฮ็ดใหม่เด้ ถ้าบ่ยอมเสียสละแต่เดี๋ยวนี้ เริ่มต้นแต่ทาน มีจิตุปพันธ์ในผลแห่งทาน บ่มี บ่อยากได้หยัง บ่อยากเป็นหยัง ทานซื่อๆ บ่ว่าสิอาหาร ยารักษาโรค เครื่องนุ่งห่ม เงินทอง ต่อมาก็ทานกับร่างกายของเฮาเอง จักบ่ล่ะ นี่กับร่างกายเฮ็ดหยังก็ซ่าง เฮ็ดมันเป็นประโยชน์แหน่ เคยคิดพ้อบ่บุ ไปเอาของธรรมชาติมาใช้เท่าใดแล้ว จื่อก็บ่ได้ เนาะ แล้วคืนธรรมชาติเบิ่งดูบัดนี้ เคยใช้แรงงานผู้อื่นมาเท่าใดแล้ว แต่ว่าโดยบ่ได้รู้ตัวว่าเองใช้แรงงานผู้อื่น นั่นแหละ ที่เฮาได้เที่ยวถนนหนทาง ก็ล้วนแล้วแต่คนที่ตายไปแล้วเฮ็ดไว้ให้เฮาแล้ว เฮายังได้เที่ยว จักบ่ล่ะ จั่งซั้นแล้ว คนที่ตายไปแล้วเด้ปลูกไว้ต้นไม้หมู่นั้นก็ดี คนที่ตายไปแล้วเด้รักษาไว้ก็เลย มันจั่งเหลือต่างๆ นานาสารพัดไว้เฮา แม้กระทั่งแผ่นดินนี่เด้ แผ่นดินเนี่ย คนที่ตายไปแล้วเด้รักษาไว้เฮา เฮาจั่งมามีแผ่นดินอยู่นี่ รักษาก็รักษาในปัจจุบันให้มันดีเถอะ เป็นจั่งซั้น แล้วคืนธรรมชาติเบิ่งดูบัดนี้ ว่าทุกคนเสียสละให้เต็มที่ เสียสละภายนอก ก็คือปัจจัยสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย มันอาจจะมาในรูปแบบของเงินก็แล้วแต่ เพราะว่าเฮาเอามาเป็นเครื่องแลกเปลี่ยน เฮาบ่ได้ถือว่าเป็นเงิน แต่โลกมันว่าก็ว่านำมัน อยากบ่ล่ะ เป็นจั่งซั้น บัดนี้ เครื่องภายในคือร่างกายของเฮาเอง กำลัง นอนตื่นใหม่ นอนตื่นขึ้นมาใหม่ มันก็เซาเมื่อยดอก ไปเฮ็ดอีกมันก็เมื่อยคือเก่าหั่นแหละ เมื่อยก็อดเอา แต่พวกเจ้าบ่อดเอาในมื้อนี้ มื้ออื่นพวกเจ้าก็เมื่อยอีก แล้วก็ชาติหน้าก็เมื่อยอีก นั่น เมื่อยอีกคือเก่า สละออกภายนอกและภายใน สูงสุดก็คือ หมายความว่า ชีวิตนี้ทุ่มเทให้แก่หนทางของพระนิพพาน ชีวิตนี้ทุ่มเทให้กับความจริง หรือทุ่มเทให้กับพุทธศาสนา ศาสนาแปลว่าหนทางเดิน บ่ว่าสิเดินทางกายได้ ว่าจะเดินทางใจ หรือปฏิปทา หรือแนวทาง ให้เข้าถึงความจริงอันประเสริฐ ให้เข้าถึงความจริงอันสูงสุดของธรรมชาติ เรียกศาสนาพุทธ เนี่ย มอบให้เบิดเลยบาดนี้ สามอย่าง บ่ว่านอก บ่ว่าใน บ่ว่าแม้กระทั่งชีวิต ตัดหัวบูชาพระพุทธเจ้านี่ มันบ่ได้แปลว่าไปตัด แล้วไปเด้ให้เพิ่นเด้ มันคือน้อมนำตามความจริง ตามความเห็นเป็นจริงแล้ว เฮาบ่ได้เฮ็ดตามความเชื่อเด้ เฮาเฮ็ดตามความจริง เฮาบ่ได้เชื่อไผง่ายๆ ขนาดพุทธเจ้า แต่เริ่มต้นแรก เฮาก็บ่เชื่อเด้ อ่านมาแต่น้อยๆ พุ้นเด้ เถียงไปนำเด้ อ่านในปฐมโพธิกถาก็เลย หนังสือตะกี้หังหายาก เป็นผูกซ้ำแหม มันบ่ค่อยมีง่ายแบบนี้เด้ ซุมื้อนี้หาง่ายๆ อ่านไปนำ เถียงไปนำ แม่นอยู่บ่ ออกมาได้ย่างไปได้เจ็ดก้าว สิตั๋วเดิกไปล่ะ เถียงไปนำเด้ จั่งซั้นแล้ว แม่นอยู่บ่ นั่งอยู่ในครรภ์ นั่งอยู่ในท้องแม่แท้ๆ สิมาเว้ากับแม่ได้จั่งใด แต่ก็แม่นอยู่บ่ ท้องแม่บ่ปุ้งขึ้นคือคนทั่วไปน่ะ ท้องแบนเด้ ท้องธรรมดา จักบ่ล่ะ แม่นอยู่บ่เลย เถียงอยู่หั่นแหล้ว ธรรมดาบ่ พู้นไล่ไปไล่มาจนฮอดออกบวช หรือว่าเพิ่นตั๋วคน หรือว่าเป็นแก๊งหนึ่งของขอทานนอ แล้วตั้งตัวเองเป็นใหญ่ว่าเป็นพระพุทธเจ้า มันเถียงไปตลอดเด้ ว่าธรรมดาเด้ จนออกบวช จนตรัสรู้พุ้นเด้ แต่ปฏิจจสมุปบาทก็เถียงปฏิจจสมุปบาทเด้ ว่าธรรมดาเด้ ไล่ได้ว่าเป็นเด็กน้อยพุ้นเด้ ป.3 หรือ ป.4 พุ้นเด้ อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยบังเกิดนามรูป คล่องมาแต่พุ้นเด้ เถียงอยู่ตลอด บ่ได้เชื่อเด้ นั่นแหละ ตอนคือบัดนี้ก็ได้พระไตรปิฎก ตะกี้มันบ่ได้มีทั่วไปหลายปานนั้นดอก ได้ของ ส. ธรรมภักดี เป็นตัวหนังสือทางลาวซ้ำ ตะกี้เป็นตัวหนังสือทางพุ้น มันเป็นผูก เป็นผูกเด้ เอามาอ่านพอแฮงเด้ หายากยาก จั่งมาหนังสือพวกนั้น เดี๋ยวนี้ถ้ามันยังอยู่ มันเปื่อยเบิดแล้วล่ะ มันเป็นกระดาษเหลืองๆ นะ จั่งซั้นเด้ กรอบเบิดล่ะ จั่งซั้นล่ะ เดี๋ยวนี้เขามาพิมพ์มาใหม่ ได้อ่าน ซุมื้อนี้พิมพ์ตกหลาย เพราะมันเป็นลูก ส. พ่อใหญ่ ส. ตายแล้ว จบ พท. 9 เด้ พ่อใหญ่ ส. นั่นน่ะ ธรรมดาติ คนเก่ง คนนักเจ้านักปราชญ์เด้ แต่ว่าสู้งัวเขาอ่อนสองตัวบ่ได้ เขาเอาลูกสาวสองคนมาแลกเอา แลกให้ลาวสึก เพราะเฮ็ดโรงพิมพ์ จั่งบอก ลิ้มเสี้ยงเฮียง จั่งซั่นแหล้ว เดี๋ยวนี้ลูกลาวเฮ็ด แต่มันลูกลาวฟัง ลูกลาวก็สิหัวอยู่หั่นนะ สูก็พากันพิมพ์ให้มันถืกนะ อีห่านี่ก็เลยด่าไปทางนี้อีก นั่นแหละ จั่งซั่น มันเป็นผูก ต่อมามันจั่งมาเป็นเล่มจั่งซี้ มีอยู่ 100 เล่ม บัดนี้ได้วิสุทธิมรรค วิสุทธิมรรคก็เป็นผูก ต่อมาก็ยังเป็นเล่มอยู่ อันนี้ว่าศีลนิเทศ สมาธินิเทศ ปัญญานิเทศ เถียงเบิด บ่เถียงจักอันบ่มีเลย เถียงเบิดซุอัน ที่ว่าสิบ่เถียงจักอันบ่มี มีแต่เถียงอย่างเดียว จั่งซั่น บ่ได้เชื่อเด้ แต่ก็ค่อยเฮ็ดพิสูจน์ เฮ็ดนั่นเฮ็ดนี่ หาไปเรื่อย นั่นแหละ แล้วก็เริ่มเห็นเราด้วยตัวเองมา เชื่อบ่เชื่อก็ซ่างเด้ มันเห็นจริงดอก นั่นแหละ ถ้าทุกคนฝึกหัดปฏิบัติ เข้าถึงความจริงแล้ว ความเชื่อสิถูกทำลาย ไม่ได้เป็นไปตามความเชื่อ แต่จะเป็นไปตามความจริง พุทธศาสนานี่ทำลายความเชื่อ เข้าใจบ่ บ่ได้มีความเชื่อในพุทธศาสนาเด้ มีแต่ความจริง เป็นจั่งซั่น ทุกคนพิสูจน์เข้า พิสูจน์เข้าก็เห็นดอก ที่เว้ามานี่จริงหรือบ่จริงล่ะ แต่ละคน แต่ละคนนั่นน่ะ ย้านแต่เจ้าของเฒ่า ย้านแต่เจ้าของบ่งาม ซื้อแนวนั้น ซื้อแนวนี้มาบำรุงทางร่างกาย อันนี้บำรุงผิว ทั้งกินทั้งถู เนาะ แม่นบ่ซั่น ทั้งกิน โอ้ย อันนี้บำรุงผิวเด้อ อันนั้นร่างกายเด้อ จั่งซี้เด้ เสื้อผ้าก็เอามาบำรุงบ่ซั่น นั่นแหล้ว แม่นหรือบ่แม่นล่ะบัดนี้ แล้วมันฟังความพวกเจ้าอยู่บ่ ฮักมันปานนั้น ร่างกายก็ดีเนาะ มันคือป่วยอยู่ มันคือปวดหัวปวดแข้วอยู่ มันคือปวดท้องปวดหยัง มันคือร้อน มันคือหนาวอยู่ มันคือบ่เป็นไปตามที่เฮาว่าเนาะ นั่นแหล้ว จั่งซั่นแหล้ว นี่ไงความจริงนะ ร่างกายบ่เป็นของเฮา เพิ่นว่า ตะกี้เฮาก็เถียงคือกัน ร่างกายนี้ไม่ใช่ของเรา ไม่ใช่สัตว์ ไม่ใช่บุคคลเราเขา เฮาก็เถียง บ่แม่นของเฮา สิเป็นของไผ เถียง เห็นบ่ นั่นแหล้ว มันบ่ทันได้เห็น บัดมาเห็นแล้ว อ้าว เป็นของกู มันคือบังคับบ่ได้ตั๊วบัดนี้ มันก็ยังเฒ่ายังป่วยอยู่ จั่งซั่นแหล้ว มันก็เห็นความจริงเข้ามาล่ะ ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ตะกี้มันบ่ได้ฮู้จักทุกข์เด้เนาะ อยู่ทุกข์ๆ แนวใด ผู้ใดได้ลูกมาก็ดีใจ ได้ลูกชาย สิได้บวชแทนพ่อแม่ โอ้ย ดีแล้ว สิมีผู้เฮ็ดงานซอยพ่อมันแล้วเด้บาดนี้ ว่าเด้เนาะ ตะกี้ไถนาซั่น เดี๋ยวนี้มีแต่สิฆ่าพ่อมันแล้ว เดี๋ยวนี้ เพราะว่าหยัง พุทธศาสนา โดยวิชาศีลธรรม วิชาพุทธศาสนา วิชาศิลปะต่างๆ นั่นถูกละออกเบิดแล้ว แล้วก็ความเป็นมาของประวัติศาสตร์ชาติไทยละออก เห็นบ่ล่ะ มันสิฆ่าเบิดนั่นล่ะบาดนี้ อีหลีนี่แหล้ว เดี๋ยวนี้มันก็ฆ่าให้เฮาเห็นแหม ไผก็เลย เขาก็เอายาบ้ายาป่วงมาให้คนกิน เป็นไปทั่วล่ะ จั่งซั่น อันนี้ก็เว้าความจริงล่ะ อันนี้ก็เลย บ่หาแต่พิสูจน์ยากดอก มันเห็นอยู่เนาะ นั่นแหละ พิจารณาเบิ่งดีๆ เด้อ แต่ละคน เฮาคืนสิ่งต่างๆ ที่เฮานำของโลกมาใช้ได้พอหรือยัง เฮาคืน เฮาเคยเสียสละตัวเองในการเฮ็ดสิ่งเหล่านี้ บัดนี้ โอกาสของคนธรรมดาทั่วไปสิได้เฮ็ดนี่คือการทานนั่น มีพระพุทธเจ้าเป็นผู้เฮ็ดให้เบิ่งเป็นตัวอย่าง มีพระสงฆ์ผู้สืบธรรมนำคำสอนพุทธเจ้ามาเฮ็ดจนเท่าปัจจุบันนี้ ถ้าพระสงฆ์บ่เสียสละพาเฮ็ด ไผสิพาเฮ็ด ตัวเองก็เฮ็ดบ่เป็น แม่นบ่ล่ะ บัดนี้มาเฮ็ดแล้ว ให้ทานแล้ว มันยังหวังผลในทาน มีจิตผูกพันในผลแห่งทาน มันยังปรารถนานั่นปรารถนานี่ อยากได้นั่นอยากได้นี่ อยากเป็นนั่นอยากเป็นนี่ แม้กระทั่งไปเกิดใหม่มันก็อยากเป็น มันบ่เข้าใจขนาดนั้นเด้ นั่นแหละมันยึด ยึดในทาน ยึดในผลแห่งทาน ทานก็ทานเพื่อว่าสิได้ไปเกิดใหม่ ทานเพื่อว่าสิไปสุคติโลกสวรรค์ ถ้าเบิดจากโลกสวรรค์แล้วมาเกิดเป็นคนภพใดชาติใดก็ได้เป็นเศรษฐีมหาเศรษฐี ให้เกิดพบพุทธศาสนาตลอดไปเด้อ ก็มี อันก็พบอยู่เด้ซั่น คือสิพบไปเฮ็ดหยัง ในเมื่อพบแล้วบ่ฮู้จักคำว่าพระนิพพานแหม แม่นบ่ซั่น ไปเกิดอยู่หม่องอื่นก็ได้ คือเขาเกิดเขาก็ยังเกิดอยู่ แม่นบ่ล่ะ จั่งซั้น อย่าหลงลึกเข้าไปปานนั้นเด้อ ไผก็เลย เห็นแล้ว เจอแล้ว มรรคผลนิพพานมีเสมอกันกับตอนพุทธเจ้ามีชีวิตอยู่ พุทธเจ้ามีชีวิตอยู่ หรือบ่มีชีวิตอยู่เดี๋ยวนี้ ผู้เข้าสู่ มรรคมีองค์แปดเดียวกันได้ ก็เป็นอรหันต์ได้เหมือนกัน เสมอกัน อรหันต์รุ่นก่อนกับอรหันต์ซุมื้อปัจจุบันนี่ก็เสมอกัน ด้วยความบริสุทธิ์เสมอกัน อาสวะเสมอกัน ละเสมอกัน นั่นแหละ สิปรารถนาไปหยังอีก มันอยู่ในเฮานี่เด้อ อิหยังทุกอย่าง ทุกอย่างก็ดี จั่งว่าแต่ละคน เฮามีโอกาสเฮ็ดตอนเฮาเป็นฆราวาส เป็นคฤหัสถ์ทั้งหลาย มีโอกาสว่าสิได้สละตัวเองจริงๆ สิได้สละคำว่าเห็นแก่ตัว หรือว่าของกูตัวเอง เริ่มต้นจากทานนั่นแหละ บัดนี้ตัวเองไปทานนั่นน่ะ ยังไปหวังผลในทาน มีจิตผูกพันในผลแห่งทานอยู่บ่ สิไปว่าหยัง สละในการบ่ไปเบียดเบียน บ่ไปทำลาย บ่ไปหยังคือเพิ่นเอา และทานเงินทานทองหยังก็ซ่าง สละขาดออกเลย การให้ทานชีวิตผู้อื่นคือการเฮาไปไถ่ปลาออกมาจั่งซี้ เอ้า ไถ่ปลาหน้าเขียง ปล่อยนก ปล่อยเต่า ปล่อยหลายๆ อย่างที่ปล่อย เราคิดว่าเจ้าของปล่อยจริงหรือบ่ปล่อยจริงเด้อ ปล่อยนกก็อยากเป็นอิสระดุจดังนก แต่ว่าผูกตัวเองเข้าในวัฏสงสาร ความยึดติดถือมั่นไว้ธรรมดา ให้ผู้ข้ามีอิสระท่องไปในโลกกว้าง ให้เบิดหนี้เบิดสิน แต่ว่าปล่อยปลาก็ดี อยากรวยเป็นเศรษฐี ปล่อยปลาไหลก็อยากมีชีวิตไหลลื่น ปล่อยเต่าก็อยากอายุยืน โอ้ มันธรรมดาบ่ ปล่อยจริงบ่ เด้อ ปล่อยผู้อื่นแต่ขังตนเอง จั่งซั้น นั่นแหละ สละจริงหรือยัง เห็นจริงหรือยังว่า เราได้ทำเพื่อผู้อื่นมากเท่าไหร่หรือยังนี่นะ ถามตัวเองเบิ่งเด้อ ทานก็ทานให้ผู้อื่นไปเลย ขาดออกจากความยึดว่าเป็นของกู ขาดออกจากความหวังได้บ่ ปล่อยสัตว์ก็คือกัน ปล่อยออกไปเลยได้บ่ พวกเจ้าบ่ได้บุญเด้นั่นน่ะ พวกเจ้าบ่ได้บุญเด้ ที่ว่า โอ้ย ให้ทานมาหลาย ทำบุญมาหลาย ปล่อยนกปล่อยปลา ทำบุญทำทานมามาก สร้างวัดสร้างวา สร้างกฐินและผ้าป่ามาเยอะมาก พวกเจ้าบ่ได้บุญเด้ ถ้าพวกเจ้ายังมีความหวังและปรารถนา จักบ่ จิตใจมันบ่สงบเลย มันมีแต่ความอยากได้ อยากดี อยากมี อยากเป็น ไปในภายภพภาคหน้าพุ้นเด้นั่น ฟังคำว่าบุญให้มันเป็น บุญก็คือความสงบเย็น ปราศจากความเร่าร้อนและกังวล นี่ ภายในหัวใจเฮานี่ ภายในความรู้สึกเฮานี่เด้ ถ้าผู้ใดเฮ็ดแล้วปรารถนานี่ มีแต่กังวลแล้วเร่าร้อน บาปแปลว่ากังวล จักบ่ล่ะ บ่แม่นสงบเย็น กังวลเร่าร้อน มีความหวัง ดิ้นรน บาปอะนะ แปลว่าจั่งซั้นเด้อ แต่ว่าเฮ็ดกฐินจักนั่นก็เว้าอ้างกับหมู่ แล้วเบิ่งดีๆ เด้อ ว่าเจ้าของอธิษฐานขอหยัง อธิษฐานก็ยังแปลบ่ถืก มีความหวังหยังพวกเจ้าเฮ็ด อยากเป็นเศรษฐี อยากถืกลอตเตอรี่บ่ เนาะ จั่งซั้นแล้ว เนี่ยได้อยู่บ่บาดนี้ มันบ่แม่นการได้ บุญคือการเสียสละออก บุญคือการดับความเห็นต่างๆ บุญคือสงบเย็นบ่ดิ้นรนนั่นแหละ นี่แหละบุญ บุญกับปัญญาก็อันเดียวกัน เป็นจั่งซั้น คือเห็นตามความเป็นจริง ว่าแต่ว่าเจ้าของนี่เห็นตามความจริงหรือบ่จริง เห็นความสงบดับ เห็นความเย็นในจิตในใจเจ้าของบ่ มีแต่หวังไปทางหน้าเด้ ส่วนมากนะ จั่งซั้น หวังไปทางหน้า จะพบพระพุทธเจ้าองค์หน้า เบิ่งดูมันธรรมดาบ่เนาะ องค์นี้ก็เอามันรอดเถอะนา เพิ่นบ่ได้สูญหายไปไหนเด้ คำว่าพระพุทธเจ้าเนี่ยแปลว่าความรู้ทั้งเบิด ที่มีมาโดยธรรมชาติของมันแล้ว แต่ผู้ใดเห็นธรรมผู้นั้นเห็นเราตถาคต ตถาคตคือความเป็นเช่นนั้นเอง โอ้ย ธรรมชาติมันเป็นแบบนี้เนาะ นั่นแหละตถาคตก็เลย มันเป็นของมันจั่งซั้น นั่นแหละตถาคต บ่แม่นไปเห็นรูปร่างหน้าตาเพิ่นเด้ นั่นแล้ว บ่ได้ไปเห็นแบบนั้น เห็นตถาคตของจริงเลย จั่งซั้น อันนั้นร่างกายกระดูกขี้เถ้าเผาถิ่มแล้ว แต่ว่าธรรมะจึงบอกว่ามีอยู่ตลอดกาลทุกเมื่อ เป็นอกาลิโก แม้นบุคคลผู้นั้น ผู้ชื่อว่าพระศาสดาเนี่ย ผู้ชื่อว่าพระศาสดาสัมมาสัมพุทธเจ้า เป็นผู้ตรัสรู้ตามความเป็นจริง หรือเห็นตามความเป็นจริงแจ้งแล้วเอามา เอิ้นว่าพระศาสดานั่น ตัวบุคคลเพิ่นคือตัวพระศาสดานั่น พระศาสดา หรือสมณะโคดมก็ว่าไป แล้วพุทธโคตมะก็ว่าไป ตายแล้ว เผาแล้ว แต่ว่าธรรมะนี่ สัมมาสัมพุทธะนี่ เห็นบ่ สัมมาสัมพุทธะยังมีอยู่เช่นเดิม ผู้ใดเดินไปตามทางมรรคมีองค์แปด สัมมาสัมพุทธะ จักบ่ เข้าถึงความรู้ แจ้งเห็นจริงตามความจริง สัมมาสัมพุทธะ เนี่ย และสัมมาสัมพุทธะเลย สัมมาก็คือสัมมามรรคทั้งแปดนั่นแหละ ถ้าผู้ใดเดินตาม เฮ็ดตามนี่ได้แล้ว มันก็เข้าถึงพุทธะ พุทธะก็รู้ตัวบัด รู้แจ้งเห็นจริงตามความเป็นจริง โดยธรรมชาติ โอ้ย มันเป็นจังซี่เนาะ จังซั่น ส่วนนิมิตนิมิตยังสิเห็น แต่เห็นก็เป็นพอกับเป็นกำลังใจเด้อ แต่ว่าอย่าไปเชื่อว่าเป็นจริง จักว่าล่ะ แต่จริงเมื่อไหร่ เฮาก็ไปเกิดตามที่เฮาเข้าใจว่านั่นแหละ เกิดคือเก่า แต่ต้องถิ่ม บ่มีหยังจริง สักแต่ว่าเห็นเป็นบ่เดี๋ยวนี้ เนี่ย เพิ่นก็บอกว่า เพิ่นสอนหลายคนอยู่เด้ หลายคนโพด เพิ่นสอนแนวหมู่นี้ พิจารณาตัวเองให้เข้าถึงตัวความจริงของตัวเองเด้อว่า เฮาทานจริงบ่ ทานจริงจริงไหม จาคะจริงไหม รักษาจาคะสละออกจริงบ่ ยังหวังยังมีผลหยังอยู่บ่ ยังไปหวังผลอยู่บ่ การปลูกต้นไม้ การหยังเฮาเฮ็ดทำคืนด้วยความเสียสละของในกายร่างกาย ยังความเมื่อย ความเหน็ด ความล้า อันใดที่กระทบกระทั่งต่ออารมณ์ มันทานจริงบ่ เด้อ จักบ่ เวลาเขาว่า เขาจักว่าเฮาเมื่อย มันสูนละ จักว่าละ มันจริงบ่ พวกมาปฏิบัติก็ปฏิบัติจริงบ่ หรือมาหาความสบาย มีแอร์ไหม ตบปากกัน มีแอร์ไหม ไล่หนีเด้ สิบอกให้ ที่นั่นมีแอร์ไหม มีเครื่องทำน้ำร้อนไหม โอ้ย มึงอย่ามาโลดแหล้ว เฮาเว้าต่อหน้าต่อตาโลดเด้ แล้วแต่เจ้าสิเป็นไผเด้ จังซั่นเด้ มีคนใช้พร้อมเด้มา อันนี้คือใคร เฮาถาม อ๋อ คนใช้ที่บ้านว่าซั่น เอ้ย เอาออกไปนะ ออกไปเดี๋ยวนี้โลดเด้ โอ้ย ยังสิมาหาแนวจังซี่อยู่ อีห่านี่โลดแหล้ว ด่าแล้วก็หัวตัวมันสิเครียด ลำกำแหล่ไปทางใดก็ซ่างแม่งเด้ เนาะ จังซั่นเด้เฮา มันอยากหัว มันสลดสังเวช มันจังบ่ บอกบ่ถูกดอก มันอยากหัว จักว่าล่ะ นั่นแหละ พวกเฮามาปฏิบัติจริงบ่ สละจริงบ่ หรือว่ามาสร้างความผูกพันใหม่ เด้อ ฟังดีๆ เด้อ พวกเจ้าสละทางพุ้นมาแล้ว พวกเจ้ามาเอาใหม่บ่ มาสร้างความผูกพันใหม่บ่ หวงใหม่บ่ เข้าใจบ่นี่ หวงใหม่ อยู่เฮือนเจ้าของก็หวงเฮือนพอแฮงแล้ว มาอยู่วัดก็มาหวงกุฏิอีกเนาะ ธรรมดาบ่ หวงถิ่น หวงฐาน หวงที่ หวงฮอดคน นี่ธรรมดาบ่ เด้อ ฟังดีๆ เด้อ สละจริงไหม นั่นแหละ ผู้ว่าปฏิบัติก็ดี สละจริงบ่ ผู้ทำงานว่าตัวเองนั่นเสียสละนี่ ว่าสละทั้งเงินทองและแรงกายนี่ สละจริงบ่เด้อ หันเข้ามา คิดถึงตอนนั้นนะ มาเทียบกัน ตอนที่เฮาอยู่บ้าน ปลูกอ้อยก็ปลูกกินเจ้าของไปขายเจ้าของ ปลูกขนฮุงก็ปลูกไปขายเจ้าของกินเจ้าของ ปลูกมะม่วง ปลูกยูคา ปลูกมันยางพารงพาราหยังก็ปลูกไปขายไปกินเจ้าของแหละ เลี้ยงงัวเลี้ยงควายก็เลี้ยง ย้านแต่มันบ่อ้วน ย้านแต่มันมีราคา เลี้ยงหมูเลี้ยงหมาก็คือกัน เลี้ยงหมาก็เอาไว้ถ้ากันเห่าขโมย ไว้เป็นหมู่ เนาะ ตาสิน หมู่หมาเด้ ตาสิน จัก ธรรมดา จังซั่นแหล้ว ว่าแต่เพิ่นติดรถเครื่องขึ้นแล้วแม่นแล้ว ไป สหายรถแล้ว โดดขึ้นทวนทาน ทวนทาน บัดนี้เขาจังเห่าไปนำทาง เพิ่นสูนแทนกันเด้สัตว์ เนาะ จอดรถลงได้คอดไล่หมาตัวอื่นเด้ แต่ว่าบ่ไล่หมาเจ้าของ เข้าใจว่าล่ะ โอ้ย ล้มหัวฟาดพื้นตายได้แม่วะ สิได้ไปลงนรกกันดอก บ่ได้คิดว่าจะไปซอยเด้ มีแต่สิเอาขวานบักใหญ่หรือว่าเอาอีปิก แนวขุดหินมันเด้ สิไปสับหัวตกหนักกว่าเก่าอีก จังซั่นแหล้ว นั่นแหละ คิดเบิ่งตัวเองสละจริงบ่เด้อ ทานจริงไหม สละ ว่าตัวเองสละนี่สละจริงบ่ ขาดบ่ คิดเบิ่งตอนเฮาเห็นแก่โตนั่นเด้อ เฮาไปเอาไม้ในป่ามาสร้างบ้านสร้างเรือน เข้าใจบ่ล่ะ เป็นหยัง หรือคือเฮาได้ทำคืนได้ชดเชยเพื่อผู้อื่นไว้บ่นี่ นี่แหม เพราะว่าเฮามีแต่เอาไปเอาของผู้อื่นเด้นี่ แม่นบ่ล่ะ ไปหาหักหน่อไม้หน่อมันนำป่าโจดป่าอิหยังก็แล้วแต่ ถ้าพวกเคยขึ้นภูไปหักหน่อไม้ก็ดี หรือพวกเคยไปลักของเขาก็คือกัน ธรรมดาบ่ ได้สละคืนแบบนั้นได้บ่ สำหรับเฮาบ่ให้ไผมาลักดอก ที่เฮาเฮ็ดอยู่นี่เด้อ มาเอาโลด ว่าถ้ามันมี เอาไปโลด บ่ต้องมาขอ แล้วก็อย่าเข้าใจว่ามาลัก เพราะเฮาตั้งใจปลูกไว้นี่ ให้ทั้งคนและสัตว์กิน เอาไปกินได้ มันเอาไปขาย ถ้าว่าเอาไปขายแล้วมันบ่พอเด้ 100 รถ 10 ล้อมันก็บ่พอเด้ หรือว่าหมากมี่จั่งซี้ ขี่รถกายไป หรือหมากฮุ่งหมากม่วงจั่งซี้ ขี่รถกายไปก็น่าจักสี่ห้าหน่วยก็เอาไปโลด อันส่ำนั้น ทั้งบ่แม่นเอาไปขาย เป็นจั่งซั้นเด้ บางคนเอาไปขายเด้ ขายอีหลีเด้ พวกเจ้าบ่เว้าเล่นเด้นี่ ขนไปขายก็มีแหม โอ้ย มันใจจอยบอกไปเห็น เอ้า มันก็คือบักแตงกูแท้ว่ะ อันนั้นก็ขาดบ่เป็นคือกันเด้ นั่นก็เลย ยายจอยก็บ่ขาดเด้ เอ้า คือบักแตงกูแท้อันนั้น แม่มันก็เข่งหนึ่งเอาโลดว่ะ นั่นก็ขาดบ่เป็น กูซังพวกนั้นเขาลักพะนะ มันก็ยังว่าปลูกให้คนกิน แต่หมาก็ให้กินไหม ปลูกให้คนให้สัตว์กิน ยังไปแพงมันอยู่ หวงเด้บัดนี้ โอ้ย บัดนี้ให้มันหลายเลยเด้อว่ะ เป็นจั่งซั้นแหละ นั่น แต่นะว่าเฮาบ่ให้ลัก กินเอาโลด ว่าแต่มันอีหยังเป็นหมาก กินไปเลย นี่คือเจตนาที่เฮาสิเฮ็ดคืนลองเบิ่งดู ตะกี้เฮาก็ไปลักบักม่วงเพิ่นมากินคือกันนั่นแหละ ลักบักม่วงก็ลัก ลักอ้อยก็ลัก ลักไก่ก็ลักเด้ ลักไก่ตีเขาสมัยมาต้มกิน ธรรมดาบ่ มีเบิดนั่นแหละ เป็นจั่งซั้น บัดนี้ลองเฮ็ดคืนเบิ่งกันนะ กูสิมีความรู้สึกว่าจั่งใด ก็ซื่อๆอยู่เด้ ย้านแต่เขาบ่ได้ ย้านแต่เขาบ่ได้หน่วยใหญ่ๆ ย้านแต่เขาบ่แซ่บ นี่แหละมันต่างกันบัดนี้ จั่งซั้น หน่อไม้อิหยังเฮาก็สิหามาปลูกด้วยแหละ ทุกอย่างนั่นแหละ ยายจอย บ่ต้องย้าน อย่าว่าเขาลักเด้อ บัดนี้ยังว่าปลูกให้เขา มดแดงมากินก็มากิน อย่าไปหาแนวมาสีดเด้ มดแดงขึ้นเบิดแล้ว บัดนี้ปลูกบักถั่ว เห็นเพลี้ยขึ้นก็สิไปกุมเอามือบีบ ปานนั้นว่ามาเข้าวัดเนาะ คิดดีๆเด้อ เห็นแมงเจาะผัก เจาะหมากอึ เจาะข้าวโพด หรือหมากถั่วที่เพิ่นปลูกไว้ ใจนั่นสิแล่นวึดเข้าไปหายาสีด ยาฆ่าแมลงโลดนี่ ความเคยชินมัน ความคิดพวกเจ้าสิแล่นปึ๊บหาแนวมาปราบมันโลด นั่นแหละความเห็นแก่โต ไปเขากินแน่ละเว้ย เนาะ เฮาก็กินแมลงภู่ผึ้งมาหลายคักละเด้ เฮามีแต่ไปเอาน้ำผึ้ง น้ำผึ้ง น้ำผึ้งมากิน จักบ่ล่ะ ไก่เขากินคืนนี่แหละเนาะ สิว่ามันสิไปอันมาผสมเกสรให้เฮาเด้อนั่น ประโยชน์ของผึ้ง ประโยชน์ของมดแดงก็มีเด้ ย่อยสลายอันนั้นอันนี้ออก มันเจาะอันนั้นเน่า อันนี้เน่า จักว่ามดแดงก็มันกินนำแน่ละเว้ย แม่นว่ามันเจาะไม้เฮาโดนคักแล้ว เพิ่งปวกมันนั่นแหละ เจาะมาแฮงแล้ว เจาะปวกมันก็เจาะไม้ เจาะอิหยังก็เปื่อยลงเป็นพื้นเป็นดินเป็นปุ๋ยตั๊ว มดแดงคือกัน หนูตายหนูเน่า เห็นว่ามันฟาดเอาคราวเดียวก็เรียบ จั่งซั้นแหล้ว ให้มันกินนำแน่ละเว้ย พุ้น คิดไปลึกๆแน่ละเว้ย บัดนี้เฮาไปกินน้ำผึ้ง เอาน้ำผึ้งมากินนั่น ส่ำพวกแมงอิหยัง แมงภู่ หรือว่ามิ่มอิหยังต่างๆ ผีเสื้อหมู่นี้ แมงวันมันก็ยังไปผสมเกสรได้เด้ จักบ่ล่ะ มันก็บินตัวนี้ไปตัวนี้เด้ นั่นแหละก็คืนประโยชน์ จั่งว่าคืนให้แก่สัตว์โลก บัดไปเอาแมงกินนูนมาขั่วนะ จื่อได้อยู่บ่ ขั่วจักโต ยายจอย 15 ล้านตัวนี่นับไหวอยู่บ่ ธรรมดาบ่ ฮิปโป นั่งกุ้งปุ้งอยู่หั่นแหล้ว มึงก็ขั่วคือกันนั่นแหละนะ บ่ต้องห่วงดอก และบ่แม่นนั่งดอก เขาเอิ้นตั้ง ตั้งไว้ ห่าลางเทื่อตั้งบ่อยู่ มันก็ไปพิงทางนั้นไว้ จั่งซั้น แล้วก็ให้เขากินแหน่ เฮาเคยกินสัตว์กินหยังมามากมายแล้วล่ะ เคยกินมาคักแล้ว พวกหญ้าจั่งซี้ ผู้ใดอยากได้ไปเกี่ยวเอาไปให้งัวก็ไป เฮาก็เคยไปเกี่ยวนาผู้อื่นคือกันนั่นแหละเนาะ แล้วก็บ่ให้แปดเปื้อนโดยสารพิษเด้ นั่นแหละ งัวควายก็ให้มันได้กินนำแหน่ ที่บอกว่าเฮาสร้างวัดนี่ สร้างพุทธสถานถ้ำนี่ หญ้าเฮาก็เอา เฟืองเฮาก็เอา แกบเฮาก็เอา เม็ดข้าวดีเฮาก็เอา เม็ดข้าวปลายเฮาก็เอา เอาเบิดทุกอย่าง เอาแล้วคืนแก่โลก บ่แม่นเอามาเก็บไว้ คืนแก่โลก ทำสร้างประโยชน์ คืนแก่สัตว์ คำว่าเพื่อสรรพสัตว์เด้ มันบ่แม่นแต่สัตว์คนเด้ สัตว์ลึกลับก็มี จักว่าล่ะ ต้นไม้อันใดที่มันมีแก่นขึ้นมาปั๊บนี่ บางพวกมันผุดขึ้นมาจากนรก บางพวกจากเปรตนะ ผุดขึ้นมา มันเคยได้บุญจากเฮา มันก็ขอมาอยู่นำเฮาสิ สมมุติว่าเป็นรุกขเทวดา ภูมิเทวดา มาอยู่เด้ นั่นแหละ บักหลายพุ้นละ ตั้งแต่มานี่ เอา ลึกลับจักหน่อยบาดนี้ บักหลายเด้ จั่งซั้นแล้ว ก็อาหารของสัตว์ทิพย์ทั้งหลาย จะเว้าเรื่องอาหาร หรือเครื่องอาศัยของเขา ถ้าเว้าเรื่องเปรต โดยตำรา เปรตชนิดสุดท้าย ปรัจจตูชีวีเปรต ทานอิหยังก็แล้วแต่ที่เป็นวัตถุทาน ได้ทั้งนั้น วัตถุทาน แต่ว่าชนิดที่เริ่มลึกลงไป พวกเวนานิกเปรต พวกไล่ลงไปอีก มันหลาย มัน 25 ชนิดพุ้นเนาะ มันบ่แม่นแค่ 12 เด้เจ้า 25 พุ้นเด้ บางประเภทก็อาศัยการได้ฟังสวดมนต์ บางประเภทก็อาศัยการทำสมาธิจิตสงบ บางประเภทก็อาศัยการได้สองอย่าง เวลาเฮาเข้าไปสู่ในฌานที่ 1 2 3 ก็ซ่าง หรือออกจาก 4 มาก็ซ่าง ออกจาก 4 มาก็ตามเด้ เฮาสิขอผลทานบุญกุศลความดีจงถึงแด่เด้ ต่อมาก็เข้าไปสู่ความเมตตาเจโตวิมุตติ กรุณาเจโตวิมุตติ มุทิตาเจโต จนอุเบกขาเจโตวิมุตติ ทำจิตบริสุทธิ์ขาวรอบหรอก แผ่ออกเป็นกลางๆ ตัวนี้สิยิ่งมากๆ ถ้าตัวนี้แม้กระทั่งนรกก็ดับ นรกก็เย็นได้ในชั่วขณะที่เฮาแผ่ออกไปเด้ ขนาดนั้นเด้ แต่เขาได้มาจั่งซี้ เขาก็ขึ้นมาได้ แม่นมาเป็นรุกขะ แต่ที่จริงอันน่ะ ของเก่าเขาก็มีอยู่ แต่ว่าจิตสุดท้ายขณะที่เขาสิดับ ดับลมปราณเขานี่แหละ ขาดใจตายนี่แหละ ไปเกิดคิดถึงตอนทุบหัวปลาเข็งปั๊วน่ะ มันเลยลงซื่อๆ ก็มีเด้ มี เขาก็มีทุนของเขาอยู่ นั่นแหละ ขณะจิตสุดท้าย บางทีลงไปในหั่น มันก็เย็นไปชั่วขณะเด้ มันธรรมดาเด้ แนวมื้อนี้ นั่นแหละ พวกเขาเจ้าเข้าฌานสี่ได้จั่งซี้ เขาเจ้าเข้าแล้วเขาเจ้ามาถอยออกมาซะก่อนเด้ บัดนี้ สะสางตัวเองบริสุทธิ์เรียบร้อยแล้ว เขาลงไปได้ มันยังไปบ่ได้ บ่แม่นโตคนเด้ลงไป มันก็ลงไปของมันนั่นแหละ นั่นแหละ จั่งซั้น รู้จักนิมมานรกายบ่ล่ะ หรือรู้จักแต่นิมมานรตี โอ้ย บ่รู้จักดอก นิมมานรตีก็เลย รู้จักธรรมกายบ่ บ่แม่นวัดธรรมกายเด้ กายแห่งธรรม รู้จักบ่ล่ะ มันก็ลงไปของมัน ไปมันก็แผ่ออกไปของมันนั่นแหละ เป็นจั่งซั้น ไปแต่ละจุด แต่ละจุด แต่ละจุด พอขึ้นได้ขึ้นเด้ พวกนี้ นั่นแหละ เฮาบ่ได้เฮ็ดว่าตั้งแต่คนเด้ คนนี่ยังมีโอกาสแก้ตัวใหม่ ผิดแล้วผิดอีก ผิดแล้วผิดอีก ยังตั้งต้นได้เด้อ อันพวกนั้นตั้งต้นยากคือหยัง ตั้งยาก นั่นแหละ เฮาจึงเน้นคำว่า บัดนี้ คำว่าจิตสุดท้ายก่อนสิตาย เป็นหยังคือให้ฝึกทรงฌานอยู่ตลอด ทำให้บ่อย ทำให้มาก ทำให้ชิน ให้มันชินกับตัวนี้ไว้ดีที่สุดล่ะ บางคนทำบุญทำทานมามาก แต่บ่นึกถึง เพราะว่าบ่รู้จักคำว่าบุญ ทานก็มีแต่ทานแลกของ ทานก็หวังผลให้ทาน ถ้าว่าไปสร้าง ไปขุดน้ำบ่อก่อศาลา ก็เอาไปหาอ้างแต่คน เนี่ย ก็แสดงว่าอยากได้ชื่อเสียง อยากคนย้อง อยากได้สวรรค์ แม่นบ่ซั่น อยากได้สวรรค์ อยากเกิดมารวยเด้นั่น บ่ได้นำว่าสิเฮ็ดนี่เป็นหนทางพ้นทุกข์ บ่ได้เป็นการสละออกโดยแท้จริง แม่นบ่ เป็นจั่งซั้นแหละ พลาดนิดหน่อยก็มี เห็นบ่ล่ะ น้อยๆ แต่ว่าอานาปานสตินี่ คือพวกเฮาพากันเฮ็ดอยู่เดี๋ยวนี้ บาดมันสิใจขาดมาจริงๆ มันสิบ่แล่นหาคิดหาแนวอื่น มันสิคิดหาแนวนี้เลย นอกนั้นเป็นของสำรองไว้ดอก บ่ต้องไปคิดถึงมันดอก อันทานเทินอิหยังนั่นน่ะ ทานให้มันขาด ให้มันขาดออกไปโลด ถ้ามันบ่ถึงอีหลี มันเป็นของสำรองตกค้างเอาดอก ถ้าทุกคน ถึงยิ่งหนึ่ง เฮาทรงฌานอยู่ตลอด ด้วยอานาปานสติปัฏฐานสี่ก็บริบูรณ์ดีแล้ว ขึ้นอยู่กับการว่าทำมากทำน้อย ทำมากทำน้อยเด้ การฟังธรรมนี่เป็นเหตุแห่งการคิด การคิดเป็นเหตุแห่งการเห็น การเห็นเป็นเหตุแห่งการปล่อยวางได้เด้บัดนี้ เนี่ย ถ้าฟังธรรมจั่งซี้ได้ มันสิไปไสนา อย่างน้อยๆ มันก็ได้โสดาบัน บัดสิใจขาดก็มี สกิทาคาก็มี หมายถึงว่าพวกขี้คร้าน รู้จักบ่ กรรมฐานขี้เกียจ กรรมฐานนอนเอา เอ้า พุทธเจ้าบ่ได้ว่าเด้อ นอนน่ะ เมื่ออกุศลวิตกในกาม เธอจงละเสีย จงรู้ให้ทันเสีย แล้วรีบกลับมาเป็นผู้มีสติรู้อยู่ในกับลมหายใจเข้าออกเด้ นอนอย่างตถาคตวิหาร รู้จักบ่ หรืออานาปานสตินี่แหละ ตถาคตวิหารก็ดี หรือเป็นที่อยู่แห่งอริยะเจ้าทั้งหลาย ก็อานาปานสตินี่แหละ เป็นจั่งซั้น ผู้จะเข้าถึงความบริสุทธิ์ได้ก็อานาปานสตินี่แหละ สามอย่าง เป็นจั่งซั้น ตัวนั้นบ่เลยไปก็ได้ดอก อันพวกอันที่ว่าเขา เมตตาเจโตวิมุตติ กรุณา มุทิตา อุเบกขาเจโตวิมุตติ อันนั้นเขาเจ้าใส่ในกิจการพิเศษ รู้จักบ่ เป็นจั่งซั้นแหละ นั่นแหละจั่งว่า บางพวกก็รับแบบนี้ได้ เฮาก็ให้แบบนี้ บางพวกก็รับแบบนี้ได้ บุญน่ะ รับบุญ ว่าง่ายซะ เครื่องอาศัยของหมู่สัตว์ เครื่องอาศัยของหมู่เปรต ชนิดแต่ละชนิด ชนิด 25 ชนิด นรกอีกมันเท่าใดแล้ว เป็นจั่งซั้น เทวดาก็อีกอย่างหนึ่ง ใครแน่อยู่เด้พวกนี้ เทวดาก็อย่างหนึ่ง เทวดาน่ะมักธรรมะ การแสดงธรรม บางทีเขาก็อยากฟังธรรมข้อนี้ข้อนี้ มันคาเด้ นี่มันบ่ถิ่มความสงสัย มันยังไปตั้งความเห็น รู้จักบ่ เหตุอันใดทำให้ถึงนรธรรม จั่งซี้ เฮาก็เทศน์ให้ฟังโลด มันก็ปั๊วไปเลยก็มีเด้ล่ะบาดนี้ พุ้น คนพวกนี้สั่งสมไว้ตอนเป็นมนุษย์เด้อ เทวดาพวกนี้เด้อ สั่งสมไว้กับ อาจจะเป็นกับสมัยพุทธเจ้าองค์นั้น องค์นั้น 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 ไหลตกค้างมาเรื่อยเด้ บางคนจากสวรรค์ชั้นจตุมเลื่อนขึ้นเป็นชั้นที่สอง ดาวดึงส์ ยามา ดุสิตไปเรื่อยเด้ ไหลขึ้นไปเรื่อยเด้ เกิดจากเทวดาขึ้นสู่เทวดาก็มีอยู่ แต่ว่าน้อย จักว่าล่ะ แต่ว่าพวกนี้ต้องอาศัยการฟังธรรมเด้อ เป็นจั่งซั้น มันบ่แม่นของง่ายเด้ อิอรุณิ จั่งซี้ เวลาเขาถามธรรมะอะนะ บางประเภทไปจำเอามาจั่งซี้ ให้เขาก็กุมแปลเอาตั๊ว เป็นจั่งซั้นเด้ อิอรุณิ บางพวกก็คือว่าจีเจรุณิ จั่งซี้ล่ะ อันนี้มันอิอระนังก็มีเด้ แม่มึงมันหยังบาดนี่ บ่ต้องถามดอกพวกพวกนี้ จักทีบจักแดนหยังเนาะ ตัดสินทางบ่ต้องใส่สมองดอก ซึ่งลึงโลด นั่นแหละ เขาบ่ได้ถามยาวเด้ แต่ว่าการบรรยายที่มันยาว คือเว้าให้คนฟังอยู่เดี๋ยวนี้ เว้าให้คนฟังอยู่เดี๋ยวนี้ ถ้าบ่อธิบายจั่งซี้ บ่เข้าใจหยังดอก แม่นบ่ล่ะ อีหลีนั่นแหล้ว แต่ว่าเขาง่ายกว่านี้อยู่ บ่หยาบหนามึนทึนแบบนี้ดอก เอา สมาทาน